안녕하세요! 안녕하세요! 모짜렐라 στο 치즈맛 치즈맛 치즈가 잘 어울려서 치즈가 많이 굳이tak해요 닭다리 오징어 계란 치킨은 한번 먹어볼게요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 맛있어요 치킨은 매콤하고 매콤하고 매콤해요 치즈볼 오징어 와, 너무 맛있다. 고소해요. 소시지 고소해요 소시지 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 오징어 로고드게aggi에 부담스럽습니다 바삭바삭 매콤한 맛 골고루 초콜릿 고소하고 맛있어요 아삭아삭 계란 치즈가 너무 잘어울려요 치즈가 너무 좋아요 치즈가 잘어울려요 새우 매콤한 맛 새우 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 엄청 쫄깃쫄깃해요 시청해주셔서 감사합니다!